출산한다 찍을 수 있어요. 안녕하세요. 유서TV인데 오늘은 개굴리 알로 놀아볼 거예요. 편이에요, 2편. 1편 보고 와주세요. 없는데? 지훈님 빨리 와주세요. 지훈님도 있어요. 지훈님 빨리 일로 와서 만들어요. 안녕. 일단은 저희가 이거. 저희 다 올공을 했습니다. 1탄에서. 그러니까 여기 옆에 있는데. 아, 예, 뭐. 그래? 여기 있는데요? 그래. 개굴리 알이. 이거 이만큼 저는 애기가 커졌어요. 매울까봐 파를 조금 넣어줄 거예요. 마늘 이따렇게 넣었어. 파. 이거 파에 파. 야, 파는 별로 안 매워. 맞아. 좀 파에도 들어가. 그리고 가루. 물이 조금만 넣어줄게요. 죽이니까 애기가 아파가지고. 다미는 키 몇이에요? 시청자가. 커요, 저보다도. 지우보다 더 커요. 지우보단 작을걸? 아, 커, 너. 가져줄게요. 가져주고 애기가 일단은 애기가 조금 좋아하는 소세지 조금 넣어줄게요. 소세지 2개? 알듯이 2분 남았어. 네. 엄마 조금만 더 넣어야 돼. 안 돼. 엄마들한테 약속을 했기 때문에 약속 지켜야지. 다음에 또 우리 엄마는 얘기해주지. 연습 안 했는데. 8시에 간다고 아까 전화했을 때 8시에 간다고 했잖아. 짜잔! 일단 소세지. 야채 많이 넣었어. 또 우리 잘했어. 없어서 이건 소세지. 이게 야채. 잘했어. 소세지. 이 작고 동그란 게. 지훈님 얼공해주세요. 라는데요. 아이고. 잠시만요. 저 물 좀 뜨고 올게요. 야채 조금만 넣었다. 얘들이 물을 계속 먹어요. 계속 갖다 줘야 돼요. 계속 갖다 줘야 돼? 괜찮아. 나 습기르면 나 이제 이거 밥을 만들었으니까. 오, 진짜 커 나오네? 그리고 또 재료 뭐 넣을까? 소세지도 넣었고 많이 넣어. 과자를 넣어야겠어. 과자? 과자를 들어가면 애기가 좋아할 거야. 근데 맛있을 것 같은데 과자 넣으면. 괜찮아. 과자로 음식 만든 사람 있는데 맛있대. 아, 진짜야. 과자로 음식 만든 사람 있어. 그거 과자로 튀김으로 타고 막 그런 사람 있어. 우수에서. 우와 우와. 나 바닥에 떨어. 야, 나는 물범벅이거든? 얘는 이거 개구리의 범벅이고, 얘는 개구리의 범벅이야. 너 호신한 아이 좋아해? 좋아. 나도 좋아하는데? 이거는 과자를 이거 조금 뭐야? 잘게 썰어서 넣을 거야. 엄마가 과자를 모르게 숨겨 넣을 거야. 과자를 모르게 작게 다져줄 거야. 작게. 그럼 나도 과자 몇 개 넣을까? 그래, 과자 몇 개. 과자. 엄마가 눈치 못 채게 아주 이렇게 잘랐어. 야, 우리는 애기 편이야. 응. 애기한테 줘야 돼. 근데 야채를 많이 넣어야 돼. 맞아, 우리가 먹을 게 아니기 때문에. 일단 과자도 넣었어. 근데 이렇게 야, 너무 많이 다진 거 아니야? 괜찮아. 그리고 또 뭐 다질까? 이렇게 큼직큼직하게 썰면은 하얀색이 밥이야. 투명색은? 중국냉면? 아니, 하얀색하고 투명색. 다른 색깔은 그 야채 같은 거? 그런 거? 과자 조금만 더 넣어야겠다. 오. 과자는 노랑, 과자는 뭐야? 초록은 야채, 나 야채 음료도 좋아해. 야채 국. 주황색은 당근, 빨간색은 딸기. 어? 요즘에 딸기가 제철이야? 아니? 전 아닌데. 딸기를 어떻게 구했대? 냉동 딸기야? 응. 아, 냉동자리에 누걸 가지고. 그냥 딸기. 과자를 조금만 더 짜. 그냥 토마토로 바꾸자. 근데 애기가 이거 먹으면 울걸? 어? 왜? 애기가 이거 먹으면 맛없어서 울걸? 왜? 소세지도 넣고 과자도 넣고 막 다진 마늘도 넣고 파도 넣고 과자도 넣고 막 그랬으니까 소세지도 넣었으니까 괜찮겠지? 소세지 좋아해 넣었다. 소세지 넣었어 나 조금. 근데 소고기는 아까워서 조금 넣었어. 그 엄마가 소고기 죽을 시켰는데 야채를 좀 많이 넣어달라고 했거든? 근데 소고기를 조금 넣었어. 야채 죽이야 바로. 예. 그러면 나는 소고기를 좀 많이 넣어야겠다. 소고기. 애기가 소고기 죽을 시켰는데 과자를 넣었어.
아니 소고기 중에 가자가 들어가나? 난 그냥 아예 소고기를 안 넣었어. 난 소고기를 많이 넣었는데. 난 대신 과자를 넣었어. 그 애가 야채만 먹어서 지금 홀쭉이 됐거든. 그래가지고 어떻게 했다고? 소고기를 진짜 많이 넣고 야채는 조금만 넣었어. 걔는 말려 죽을 뻔해. 애를 살릴 거야. 야 차가워. 야, 엄마, 우리 이거 갈 준비해야 되니까 이거 정리 안 해야 돼. 잠시만. 정리하자, 얼른. 아니, 이모가 아직 통화만 했잖아. 아직 얘기는 안 하고. 얘기하면 정리하자. 잠시만 나 이거 엄마 지금쯤 정리하는 게 좋을 것 같아? 엄마가 지금쯤 정리하는 게 좋을 것 같아. 그러면은 이렇게 인사드릴게요. 이렇게 물 조금만 넣고. 이거는 아이들 정리하기 힘들 것 같은데. 엄마가 정리할게. 냅둬. 냅둬. 그 개구리 알 잘못하면은 그러니까. 엄마 이거 손 어떻게 씻지? 잠시만 그러면 손을 어떻게 씻냐면 그거를 잠깐만. 세면대에서 괜찮아? 세면대에서 씻으면 안 될 것 같고. 잠깐만. 구독, 좋아요, 알림 설정까지. 다음 영상에서 만나요. 구독과 좋아요 꾹꾹 눌러주세요. 다음 영상에서 봐요. 안녕.